單只是興時，霏霏如紙。流大雨，雨浪湧譴長期。無奈慘痛翻譯个環境，是無允准咱靜靜痛哭一聲，只好背向人的眼光，共我無成男性的眼淚投擲。唉，江湖的犧牲。江湖的犧牲。哥，阿德龍。 德龍哥。 慘了，有仰仔無？無麼个啦。 轉來就好，轉來就好。好得予大三良心發現，加上秀芳勇敢，寫了警備信，係無，𠊎正經毋知愛仰仔救你啊！ 你寫警備信？ 人海。 歹勢，歹勢啊！害你食苦了。秀芳，嫁分𠊎，𠊎會保護你，毋會過分你食苦了。 好。 みんな、積極的に村人の住居清掃を監督してくれ。天狗熱などの熱帯風土病をこの慰霊村から消滅させるんだ。いいな。 はい。所長。 所長を代理と呼んでくれないか。 代理の2文字はすぐに消えますよ。今のうちに予行練習しておこうと思いましてね。だろ？ そうです。予行練習です。所長。 所長。 分かった分かった。いいから勤務についてくれ。いいな。 はい。 乾杯。 乾杯。 失礼します。 本田さん、私たちはあなたが新たに所長となったことを喜んでいます。 承蒙承蒙，承蒙大家。希望能集體合作，為比利松共下打拚。 當然，有恁熱心个所長，係比利松个福氣啊！ 承蒙承蒙。啊，𠊎有一個想法，想愛同大家分享。𠊎發現民眾大抵無麼曉講日本語，加上自給率這麼高，不利提升生活水準，乜因此不時同日本人產生誤會啊。ですから、村の知識人の皆さんには、どんどん日本語塾を開設していただきたい。人々が日本語を学び、大和文化を理解し、日本人と本島人が睦まじく交流していただきたいんです。どうかご在籍の皆さんにはご賛助願いたい。この慰霊村を他の村の手本にしようじゃありませんか。 素晴らしい。 これからもよろしくお願いします。 いえ。 本田さん、新閣僚は日本語塾の教師に適任だと思いますが、いかがですか？ 嗯，玉生，𠊎想个同你共樣啊，ぜひ彼にお願いしましょう。 啊，所長英明，希望大家都像所長共樣，兩種話都講到恁好。啊，乾杯！ 乾杯！ 乾杯！ 嗨。 結婚されるんですか？いやー、急に急にや。這下鈴木無做了，當多事情𠊎無希望像頭擺共樣。𠊎希望比里長做得還較好，相信大家乜恁仔希望啊。故所今晡日來這裡。ありがとう。𠊎認為臺灣人乜係日本人啊，既然恁仔，就做毋得過二等國民。故所，𠊎需要若𢯭手。これまでのことは忘れて、大日本帝国に協力し、また台湾人の役に立ってほしいんだ。そうすれば、多くの台湾人が日本社会に溶け込めるはずだ。 本田さん、何なりとおっしゃってください。 そうか。実は君に一つ頼みがあってね。村の人たちに日本語の読み書きと会話を教えてほしいんだ。費用の方は有力者の皆さんに寄付をお願いしたし、派出所も事務の方を手伝う。多くの村人に日本の優れた伝統文化を理解してほしいんだ。やってくれるね。 本田さん，𠊎做得教日本語。ただ、台灣人は結局のところ、台灣人なんです。 もちろんだ。ただ、植民地支配されているという現状を君も否定できないだろう。𠊎希望政府做得了解，避免產生誤會。 本田さん、私たちの考えは違いますが、お互いに理解し合うことができて嬉しいです。 そうか。よかった。共下打拚。 共下打拚。 哦，另外，幫你請你个事情，𠊎有送个課本書上去，𠊎相信當遽會有結果。 好，ありがとうございます。 對啊。 本田さん，過幾日咧，吾哥摎秀芳愛結婚，來分𠊎兜請。 還係無愛啦。上次毋得為你哈，食到無自在啊。對。 𠊎看哦，歸隻臺灣就你盡好釣，敢在巡查面頭前講，臺灣人毋係日本人，屌爆呢！ 𠊎相信有一日，大家就做得大聲講出來。 你這兜讀書人个氣嘴吼，𠊎實在都佩服哦。 仰仔，敢毋愛來上課？毋使，就算講𠊎識字，字乜毋識𠊎。這下無事哦？ 一直無呢。歹勢啦，秀鳳，屋下無錢，請毋起轎仔，委屈你了。 𠊎無在意。 德宏啊，下擺哦，這就係秀鳳尾一家。你哦，愛好好對秀鳳哦。 阿牛姊，𠊎定著會好好對秀鳳个。 好。 係啊，無，𠊎就會去尋算式哦。新娘來了，新娘來了！來來來，新娘來，企上來，企上來啊！一拜天地，二拜祖先。夫妻對拜。 講。 秀鳳，這係親父傳分大心臼个信物，承蒙你做𠊎个餔娘。 陳妹，愛𢯭手無？ 毋使啦，今晡日哦，灶下係𠊎，你係新娘，去外背啊。 承蒙。 毋使講這啦。 𠊎係講𠊎摎德龍。 這就係緣分，係講正經會承蒙。哎呀，就係承蒙該暝摎你个三哥。 陳妹啊，恁仔細。 緊，承蒙，恭喜！ 莫食恁多酒啦。 無事，難得喜事。 若傷正好，啉毋得。奧林，𠊎來。 哎喲，新娘毋盼得新娘公个哦。 好，無事無事，歹勢啊，餔娘講話仔，請大家多多包涵。 有影有影啦吼，該福佬人講个啊，家無喙大富貴啦吼。 哎，你們來囉！哎，新民兄欸，來來來， 哎呀，恁大無事呢吼。 這句話𠊎愛講个，這駁仔𠊎惹恁多麻煩，都係你摎𠊎𢯭手，承蒙阿哥。 毋會啦，係𠊎承蒙一路以來个支持，未來𫣆相互扶持，光宗耀祖。 好，來，阿哥、阿嫂，𠊎敬你兜，用這杯酒祝福你兜百年好合，白頭偕老。 好， 來，恭喜！ 來。 著啊著啊，兄弟共心，賺銀賺金，著無？好，來來來，大家 來，早生貴子， 早生貴子。 先生，這下擺得路哦，麻煩照顧呢。 下擺就分秀鳳照顧啦。 哎喲哎喲，秀鳳，愛多照顧佢呢。 來買菜哦！當萋个菜哦！這个菜頭盡好啊，啊，該黃瓠愛無？啊，小姐，來買哦！ 洪大社長，恁早起啊？欸，自家焙个餅哦，當好食哦，愛死哦！𠊎食飽了，恁仔細。身體好無？ 異好，異好。 欸，身體好無？ 頭家，菜頭仰會賣啊？ 啊，菜頭好食啊！來來來，你擇啊！欸，好食啊！ 菜頭幾多錢？ 盡好食啊！ 愛仰啊？ 哦，來來來來來。麼人个聲音？啊！𠊎个菜頭斷忒了吧？啊啊！ 毋怕啦，差毋多就好了啦。 無啦！ 你賰个就壞忒了，麼人知佢創啊哈，還買就盡好了。 欸，細阿姊，欸，話毋愛恁仔講吼。 喂，哪裡有啥意思咧？あかりが俺をまだ商売を続けているのか。旅行の規則を何だと思っている。 無啦，𠊎毋係挑事个， 黙れ。おい、話は後で聞く。 𠊎毋係挑事个，無啦。 主任，哎，無意，哎，無意，すいません、すいません。あかり、俺がすぐ来た。人家想講甲阿老公乜無答應佢啊，毋係挑事，摎あかり做伙，毋係挑事，あかり做伙。 黙れ！言い訳するな！来い！ 哪個？無意。 本田さん。 今晡日个事情就算了，先收擔轉去啊。買一支新个あかり吼。 什麼什麼什麼？你啊，這個準備吹了，多謝大人啊！ これからはこういうことはしなくていいんだ。 ありがとう、社長、ありがとう。 本田さん、あいつらはかりが折れたのにまだ商売を続けようとしていたんですよ。捕まえて教育してやるべきでしょう。なのに、あんなにあっさりと見逃すなんて、一体どういうことですか。 長尾、厳しく処罰すれば全てが解決するわけではない。時には本島人に機会を与えるんだ。我々が思うほど教育しにくいわけではない。我々日本人とは差はないのだ。 何なんだあの人は。日本塾を開設して、台湾の豚どもに恩恵を施して、聖人ぶっているのか。 今はもう時代が違う。我慢するしかない。 ふざやがって。どいつもこいつも。故所，本多桑係正經有想愛改變現狀？ 唉，單淨佢一儕無效啦。該隻那較好，毋係有哪一款火酒啊？ 盡無乜係一個好个開始啊。德龍，你講著無 ？𠊎相信希望，著無？ 這個名仔盡適合細妹仔。 情人。 情人，當靚个名仔。情人，啊？𠊎下擺就喊你能妹，好無啊？能妹，好無好？ 能妹， 能妹。 能妹，你講好無啊？歹勢， 麼个事情？ 喊一下劉木生好無？ 劉木生，佢無在這做咧。 無做欸。 劉木生，劉木生，伯姆，伯姆，江伯姆，劉木生，劉木生。劉木生。仰會恁仔？ 慘欸，係你啊！ 若手仰會恁仔啊？ 飛沙个機器會咬人啊！ 你愛坐辦公桌，仰會分機器咬？經理，時間較短。早く実証を呼べ。 なんてこった。また引っかかったのか。あそこで引っかかったままなんです。このままでは焼けてしまいます。よし、早く電源切れ。それが電源が切れないんです。おい、お前、早く作動器抜け。早く。おい、お前、作動器早く抜け。社長、それは危険です。日本では誰もそんなことしませんよ。おい、身動けせ。来い。お前、作動器を引き抜け。早くやれ。 社長、社長、日本では誰もやらないと言います。 いいから早くやれ。やらなかったら今すぐクビだぞ。ほら、何をうとうとしてる。えい、言うことが聞けんなら、お前はもうクビだ。よし、今からすぐ出てけ。 社長、危険です。技師が来るのを待ちましょう。 お前は黙ってろ。ごちゃごちゃ言うのか。職務質問で欲しくないのか。ごちゃごちゃ言うなら、今すぐ日本へ帰れ。早くやるっつうんだ。そら、そら、それ、そら、切れ。はい。 規定の手順に従い、機器の電源を切りましたが、劉木星が我々の忠告を聞かず、無理に簡単な処理を行ったので、このような事故が発生しました。 本身毋係坐辦公桌个，佢仰會去摸著機器呢？這定著有問題啦！還過，佢兜連醫藥費就無愛出來。 社は写真をデザイン出してこないなんて。 お母さん、彼の口からはっきりと説明があったように、竜木星が我々の忠告を無視したため、このような事故になったんです。それは竜木星の職務がどうのこうのという問題ではない。 伯姆，社長佢講个當清楚了，係劉木星毋聽同事个忠告，正會搣著手斷，佢摎佢做麼个無相干。 作業ができなくなり、會社は損失を被ったんです。でも會社は 因為厥个魯夫，搣著機器壞忒去。 どうです。寛大な処置でしょう。 這幾日停工个損失，𠊎兜每人賠錢就盡好了。𠊎兜每一個毋遵守規矩个員工，定著愛開除劉木星。 規則を守らない従業員。 因為劉木星對會社無貢獻，故所愛你兜一隻月內徙走。 社長！社長！社長！你盡無今晡摎𠊎出醫藥費啦！ 伯姆，錢拿去哦。 會社該片完全無人負責，還愛摎𠊎兜逐出去，也完全靠自家。無辦法，𠊎乜愛出去做事。 好在， 老陣頭。木星，就愛麻煩照顧。 伯姆，木星𠊎自家兄弟仔，𠊎會照顧佢。 來，這位先看啊，𠊎係試著異適合。 來。 這本來係倉庫，毋過這下無人用了。𠊎係試著無上課个時節，還做得拿來做醫生館。𠊎知你愁醫生牌个事情，毋使愁，𠊎摎洪大生講好了。 哦呢，承蒙。 仰仔，還做得吼？ 盡讚。秀鳳，你試著咧？ 𠊎乜試著盡讚。𠊎做得想像哦，你在臺頂教書个樣仔。𠊎還來看看啊。 好，好，自家來。 細義。 你有想好愛教麼个無？ 其實，𠊎想愛教个毋單淨日本語。 唷，恩大醫生有麼个新想法？講出來聽看啊！ 除忒日本語，𠊎還想愛分享許多道理同想法，分大家知，恩係人，毋係奴才。除忒食飽，乜有爭取幸福个權利。 來，你仰會有恁樣个想法？ 𠊎頭擺經試著，既然恩無法度改變分日本統治个事實，盡好个做法，應該係融入日本个體制，在體制肚改革臺灣人堵著个無公平。故所該央時，𠊎試著臺灣人應該學日本話，學日本人做事个方法，正做得爭取自家幸福个權利。毋過，經過恁久這兜事情，𠊎試著，在日本人面頭前，臺灣人仰仔做就係毋著个。係講被殖民者無無學習殖民者个一切，煞無自家个主張摎想法，顛倒會摸毋清楚自家係麼儕，顛倒會摸毋清楚上來麼个正係著个。故所𠊎試著學日文，無應該淨係為著適應殖民社會，乜無應該分臺灣人變到緊來緊無尊嚴。 你講个無毋著。 毋過，𠊎又愁恁仔做會帶來麻煩。 你頭下毋係講了，不管仰仔做，日本人都試著𫣆兜毋著。既然恁樣，仰毋做𫣆兜試著著个事情？故所毋使愁，你淨係摎大家應該知个事情講出來定定啊。係講，就算大家知佢兜毋使恬恬接受殖民者个壓迫，又仰仔呢？ 若意思係？ 𠊎係試著，毋行動就毋會改變，毋係係？ 著，毋行動就毋會改變。 好了，𠊎先去無閒。這就交分你，維利莊个未來就依恃你了。來去了。 安呢，你講忒了哦。 講忒了，離哦。 毋行動就毋會改變。 𠊎係試著這片做得上課。 好。 這片做得看診。來，來，大家來。這片哈，行好哈，細膩細膩，細膩來坐，細膩扶下哈。 哎，哎，細膩。哎。 來。恁樣有正無？ 有啦，有啦。 對囉，來。恭喜哦！來，木生，這係退房个藥仔，你帶轉去食。 什麼？ 毋使客氣啊。慘了，這張係講農民摎金老師票地，金老師就係地主啦。どうした？ 台湾の犬どもに教育なんか必要ねえんだよ。 台南市債務當局にでは、現実来より、現実来より評価格時に、所得税並びに更正に関する概念、信達方法、税率と制裁にわたりかつ持続的に、これが声を行い、現実来より評価格時に。 本田さん。 なかなかいいじゃないですか。 本田さん、ありがとうございます。 いえ、それでは。本多さん。 秦德山，你來做麼个？ 細木，お願いします。𠊎朋友劉木生，佢在會社做事，分機器切著手，煞還分會社辭頭路仔。 發生麼个事情？ 會社機器壞忒，木生毋係整機器个師傅，毋過煞著社長煞喊佢去處理，害佢分機器切著手，會社煞摎責任搡到淨淨。細木，お願いします。 それは確かにひどい。会社から医療費は支払われたか？ いいえ、佢兜毋肯。本多さん，這毋單淨愛賠定定，煞著社長。 麼个啊？有證據證明無？責任の追及は短期間でできるものではない。ならば先に金銭面を正しく計らってやる方が現実的だろう。𠊎會去了解，會社該背个，𠊎會對佢討上來。若愛討公道，除非有正經證明。 わかりました。𠊎代木生摎你承蒙。ありがとうございます。 無事啊，事情成呢，正喊劉木生自家來講承蒙啦。 おい、徳さん。あれは？バカ野郎、あのクソ台湾人ふざけやがって。 農民，農民， 農民。 米飯過寒。 過寒。 農民耕種，農民歡喜收穫，農民个米全部進入市，農民淨食一食。過寒。因為愛摎進入市標題，故所摎收穫拿一支筆分進入市，乜係理所當然呢。好个進入市常會拿佢該得咧，毋過壞个進入市煞想愛得著還較多个利益去。進入市拿越多，農民拿收穫就越少。 還切，哪有可能有好地主？除非吼，該日頭䌈西片出來。 毋過，係有一個很為人民想个好政府呢。係講政府係公平个，農民就做得反映自家个意見，進入市乜毋敢忒超過。 可是先生，你个請願也無成功啊。 係啊，毋過今晡日𠊎想愛教个係，就算會失敗，乜無應該放棄爭取自家幸福个權利。來，過練一擺，農民，農民， 農民。 米飯過寒， 過寒。 米飯。阿嫂，還愛做麼个？𠊎來啊。 好咧，好食咧，這碗分你。毋過做事你先食。 你這碗仰無米啊？ 𠊎毋愛肚飢啦。𠊎乜係滿尾轉來，仰結又無啊？ 德龍拿去醫生館呢，講有兜窮苦个病人營養毋罅。屋下人食毋飽還分別人食？𠊎去尋佢。 參仔，𠊎愛去尋細做，你个事情𠊎來想辦法。 你渡細人呢，仰會做事？ 人喊做牛，毋驚無拉好拖。德龍做个係錯个事情，𠊎應該愛𢯭手。 好啦，毋過你摎你妹做毋得枵著，這碗留分你食。有兜發燒，毋過𠊎這下無退燒个藥仔，𠊎寫一張藥單，拿去藥店買藥仔。毋過，你長期營養不良，身體有較虛，愛食兜較營養个。 多謝先生，歹勢𠊎今晡還係無錢做得分。 無相關啊，你寫一張欠條，下禮拜正拿就好了。來，還有，這兜米你帶轉去，無兜煮食，係無營養毋罅，病毋會好。 多謝先生，𠊎欠你个醫藥費，𠊎會煞煞還。 好，毋使細義。 仔細啊。 愛好好照顧若姆，知無？仰仔？餔娘細子毋使食飯呢？若姆人總會拿錢轉去。這先放𠊎這，等你拿著錢正還。奇怪，𠊎明明就親兄弟，仰會𠊎恁愛錢，𠊎無愛錢？還有麼个愛𠊎幫个？ 參仔！承蒙。 親兄弟講麼个承蒙？算來有愛𠊎幫个無啦？ 有，當多。秀芳，歹勢啦，咱屋下个事就分分還愛用共下完成𠊎个夢想。毋過，窮苦帶來飢餓，飢餓帶來疾病，疾病又帶來窮苦。看該兜煞猛做事，煞還係拿毋出醫藥費个家庭，摎佢兜比起來，𠊎應該盡幸福哦。ありがとうございます。 佐藤さん、直接本題に入りましょう。竜木星が勤務中に怪我をしたそうじゃないですか。会社から医療費が支払われないばかりか、解雇されたと。これが本当に適切な処理と言えますか？ それは奴が会社の手順に従わずに作業をやったからなんです。ですから労災手当は出せないんです。それに我々は機械を壊したことについては責任を追及していません。 そうですか。私の聞いている話とは違いますが。通報がなかったことにしてもいいんです。通報者がいなければ我々警察とは無関係だ。ただ、こんなふうに人を切り捨てれば台湾人に良くない印象を与えるだけです。医療面での援助が無理なら、せめて生活できるようにしてやってくれませんか。彼は手を怪我しただけです。まだ会社で働けるはずだ。 お心遣い感謝いたします。けど、労災に刑事責任なんてあるんでしょうか。それから仕事の件ですが、こればっかりは、まあ、欠員でもあれば可能でしょうけど。 それはご自身で考えたらいかがですか。佐藤さん、伊禮村の人たちはあなたの会社に対してずっと不満を募らせているんです。これ以上些細なことで揉めるようなら、警察もあなたの味方はできませんよ。 そうおっしゃるのでしたら、なんとかいたしましょう。 好，𠊎等等下去人事室報到。 哦，恁仔細。 今、正社員に空きはない。ひとまずここで働きなさい。頼むぞ。 はい。 はい。請問，𠊎做得做麼个啊？ 做麼个？搬啊。若手痛仰仔？係毋係又分飛沙流泥？ 煞到喊𠊎去做搬運工啊！ 搬運工？你若手都恁仔還……𠊎處理，若豬腳自家做。 欸，慘了，算了！有事好做，𠊎就有飯好食。你過走去問𠊎，承蒙你好意啦。報告します。新しい所長の山殿が到着いたしました。 じゃあ皆さん、一緒に乾杯しましょう。 乾杯。 乾杯。乾杯。 你緊ですか？所長には一件重要なことです。 ルール違反だ、こいつを逮捕しろ。 はい。 德昌啊，識時務好參詳，毋同來電視，𠊎分你好處。